పరిశుద్ధ నామానికి స్తోత్రం కలుగునుగాక. ప్రభువైన యేసుక్రీస్తు నామమున మీ అందరికీ ప్రత్యేక వందనాలు తెలియజేస్తూ ఉన్నాం. ఈరోజు దేవుని యొక్క వాక్యమును మనం ధ్యానం చేసుకుందాం. ఈరోజు వాక్య భాగం ఏమిటంటే, నీ గురించి నీవు ఏమనుకుంటున్నావు, దేవుడు ఏమనుకుంటున్నాడు, వీటిని గురించి మనం ఆలోచన చేద్దాం. కొంతమంది వ్యక్తులు వారికున్న స్థితి కొంచెమైనను గొప్పలు చెప్పుకుంటూ సాగిపోతూ ఉంటారు. మరికొంతమంది ఎంత ఉన్నత స్థితికి ఉన్నప్పటికీ తమను తాము తగ్గించుకుంటూ వారు ఉన్నటువంటి స్థితిని బట్టి వారు సాగిపోతూ ఉంటారు. కానీ కొంతమంది మాత్రము గొప్పలు చెప్పుకుంటూ తిప్పలు పడుతున్నటువంటి సందర్భాలు అనేకమైనవి లోకంలో కూడా మనం చూస్తూ ఉంటాం. కానీ దేవుని సన్నిధిలో ఎవరెవరు ఏ విధముగా అనుకుంటూ ఉన్నారో వారి గురించి, తమ్మును గురించి తాము ఏమని ఆలోచన చేస్తూ ఉన్నారో ఒక 7 గురించి నేను మీకు జ్ఞాపకం చేస్తాను. మొట్టమొదటిది అబ్రహాము గారిని గురించి మీకు నేను జ్ఞాపకం చేస్తాను. పరిశుద్ధ గ్రంథములో నుండి ఆదికాండము 18వ అధ్యాయము 27వ వచనాన్ని మనం చదువుకుందాము. అందుకు అబ్రహాము, ఇదిగో ధూళియు బూడిదను నైనా నేను ప్రభుతో మాట్లాడ తెగించుచున్నాను. ఇక్కడ అబ్రహాము దేవునితో మాట్లాడడానికి తెగిస్తూ ఉన్నాడు. అయినప్పటికీ ఏమంటున్నాడంటే, నేను నీతో మాట్లాడడానికి అర్హుడను కాను. అందుకే ఏమంటున్నాడంటే, దుమ్మును బూడిదయునైనా నేను నీతో మాట్లాడ తెగిస్తూ ఉన్నాను అని అంటూ ఉన్నాడు. ఇక్కడ సందర్భం ఏమిటంటే, దేవుడు సొదొమ గొమొర పట్టణాన్ని నాశనం చేయడానికి వెళ్ళే సమయంలో నేను ఆ పట్టణాన్ని నాశనం చేస్తాను అని అబ్రహాము గారికి తెలియచేసినప్పుడు అబ్రహాము దేవుని దగ్గర మాట్లాడడం ప్రారంభం చేస్తాడు. ఎందుకంటే సొదొమ ప్రాంతంలో లోతు నివాసం చేస్తూ ఉన్నాడు. అతనిని తప్పించాలన్నదే అబ్రహాము గారి యొక్క ఆలోచన. అందుకే దేవుని దగ్గర బేరమాడడం ప్రారంభం చేశాడు. 6 సార్లు బేరమాడాడు ఆయన. 50 మంది ఉంటే రక్షిస్తావా, 45 మంది ఉంటే రక్షిస్తావా, 40 మంది ఉంటే రక్షిస్తావా, 30 మంది, 20 మంది, 10 మంది ఉంటే రక్షిస్తావా అని ప్రభుతో బేరమాడిన సందర్భం మనకు కనబడుతుంది. ఆ సమయంలో దేవునితో మాట్లాడడానికి తెగించినటువంటి అబ్రహాము తన్ను తాను తగ్గించుకుంటూ దేవుని ఎదుట మాట్లాడుతూ ఉన్నాడు. నేను ధూళియు బూడిదయునై ఉన్నాను, ఆయనను నీతో మాట్లాడుతూ ఉన్నాను అని చెప్పి తన స్థితిని దేవుని ముందు జ్ఞాపకం చేస్తూ ఉన్నాడు. అవును, దేవుడు కన్నెర చేస్తే మానవులమైన మనం ఎక్కడికో వెళ్ళిపోతాం, భూమి మీద నివాసం చేయలేము, నాశనం అయిపోతాం. అయినప్పటికీ అందుకే తన స్థితిని జ్ఞాపకం చేసుకుంటూ దేవునితో మాట్లాడుతూ ఉన్నాడు. అబ్రహాము నేను ధూళిని బూడిదను అని మాట్లాడుతూ ఉంటే దేవుడు అబ్రహామును గూర్చి ఏమంటూ ఉన్నాడో పరిశుద్ధ లేఖనాన్ని మనం చదివినట్లయితే ఆదికాండము 17వ అధ్యాయము 5వ వచనాన్ని మనం చదివినట్లయితే, మరియు ఇక మీదట నీ పేరు అబ్రాము అనబడదు, నిన్ను అనేక జనములకు తండ్రిగా నియమించితిని గనుక నీ పేరు అబ్రహాము అనబడును. అవును, అబ్రాము పేరు ప్రారంభంలో అబ్రాము అనగా నా తండ్రి అని అర్థము. దేవుడు అతనిని ఆశీర్వదించి అతని పేరు మార్చాడు. అబ్రహాము అనగా అనేక జనములకు తండ్రి అని చెప్పి అబ్రహామును గూర్చి దేవుడు మాట్లాడుతూ ఉన్నాడు. అందుకే ఇంకా కొంచెం లోపలికి వెళ్ళినట్లయితే రోమీయులకు రాసినటువంటి పత్రిక 4వ అధ్యాయము 17వ వచనం కానుంచి మనం చదివినట్లయితే, తాను విశ్వసించి దేవుని ఎదుట అనగా మృతులను సజీవులుగా చేయువాడును లేని వాటిని ఉన్నట్టుగానే పిలుచువాడునైనా దేవుని ఎదుట అతడు మనకందరికీ తండ్రి అయి ఉన్నాడు. ఇందును గూర్చి నిన్ను అనేక జనములకు తండ్రిగా నియమించితిని అని వ్రాయబడి ఉన్నది. అవును, దేవుడు అబ్రహాము గారిని చూచి ఏమంటున్నాడో తెలుసా? నీవు అనేక జనములకు తండ్రి అని చెప్పాడు. విశ్వాసులమైన మనకు అలాగే సకల జాతి వంశములకు అందరికీ తండ్రిగా
దేవుడు అబ్రహామును ఎన్నుకున్నాడు. అబ్రహాం అనుకుంటున్నాడు, నేను ధూళి లాంటి వాడిని, బూడిద లాంటి వాడను అని అనుకుంటూ ఉన్నాడు. కానీ దేవుడు అతనిని అనేక జనములకు తండ్రిగా అతనిని చూస్తూ ఉన్నాడు. అంటే దేవుని దృష్టిలో అబ్రహాము చాలా గొప్పవాడిగా మనకు కనబడుతూ ఉన్నాడు. అలాగే ఉండాలని ప్రభు మనలను కూడా ఆశిస్తూ ఉన్నాడు. రెండవది నేను మీకు జ్ఞాపకం చేస్తాను. యాకోబు ఆదికాండము 32వ అధ్యాయము 27వ వచనాన్ని మనం చదివినట్లయితే అక్కడ ఒక మాట మనకు కనబడుతుంది. ఆయన నీ పేరేమని అడుగగా అతడు యాకోబు అని చెప్పాను. యాకోబు పేరుకు అర్థం ఏమిటంటే మోసగాడు అని మనకు అర్థమవుతుంది. అనగా దేవుడు అతనిని పిలిచాడు. ఇక్కడ సందర్భం ఏమిటంటే రాత్రంతా ఒంటరిగా ఉండిపోయాడు. దేవుని దూతను పట్టుకున్నాడు, పెనుగులాడుతూ ఉన్నాడు, అలసిపోయాడు, రాత్రంతయు పెనుగులాడాడు. తెల్లవారిపోతుంది, దేవుని దూత నన్ను విడిచిపెట్టు, వెళ్ళిపోతాను అంటున్నాడు. అయితే ఈ యొక్క యాకోబు ఏమంటున్నాడంటే, నీవు నన్ను ఆశీర్వదించు, నేను నిన్ను విడిచిపెడతాను అంటూ ఉన్నాడు. ఇద్దరి మధ్యలో చాలా పెనుగులాట జరిగింది. అప్పుడు దేవుని దూత నీ పేరేమని అని అడిగినప్పుడు నా పేరు యాకోబు అంటూ ఉన్నాడు. వాస్తవానికి యాకోబును గురించి చాలా విషయాలు మనం మాట్లాడుతూ ఉంటాము. అతడు మోసగాడు, తండ్రిని మోసం చేశాడు, అన్నను మోసం చేశాడు, అలాగే మామను మోసం చేశాడు అని చెప్పి మోసగాడు అని మనం మాట్లాడుతూ ఉంటాం. కానీ అతనిని గూర్చి దేవుడు చెప్పే మాట ఏమిటంటే, ఆ కింద వచనములోనే 28వ వచనములోనే మనం చదివినట్లయితే, నీవు దేవునితోనూ మనుషులతోనూ పోరాడి గెలిచితివి గనుక ఇక మీదట నీ పేరు ఇశ్రాయేలే. ఇశ్రాయేలు అనగా దేవునితో పోరాడి గెలిచినవాడు అని అర్థం. అనగా దేవునితో పోరాడి గెలిచాడు, దేవుని యందు మేలును అతడు పొందుకోగలిగాడు. అతడు నేను మోసగాడిని తన ప్రవర్తనను ఒకసారి ప్రభు ముందు జ్ఞాపకం చేస్తే, ఇక నుండి నువ్వు మోసగాడువు కాదు, ఇక నుండి నీవు దేవునితో పోరాడి గెలిచావు కనుక నీ పేరు ఇశ్రాయేలు అని చెప్పి అతని పేరు మార్చిన సందర్భం మనకు వాక్యం ముందు మనకు కనబడుతుంది. యాకోబును గురించి చాలామంది అంటూ ఉంటారు, మోసగాడు మోసగాడు అని అంటూ ఉంటాడు. కానీ దేవుడు అతనిని గురించి ఏమంటున్నాడో ఒక మాటను మీకు జ్ఞాపకం చేస్తాను. సంఖ్యాకాండము 23వ అధ్యాయము 21వ వచనం మనం చదివినట్లయితే, ఆయన యాకోబులో ఏ దోషమును కనబడలేదు, ఇశ్రాయేలులో ఏ వంకరతనము చూడలేదు. దేవుడు యాకోబును గురించి మాట్లాడుతున్నాడు. అతనిలో ఏ దోషమును నేను చూడలేదు, ఏ వంకరతనము అతనిలో నేను చూడలేదు అని ప్రభువు యాకోబును గురించి మాట్లాడుతున్నారు. మనం చూస్తే ఏం కనబడుతుంది అని అంటే, ఒక ప్రక్క అన్నను మోసం చేశాడు, తండ్రిని మోసం చేశాడు, అలాగే మామను కూడా మోసం చేశాడు అని అంటాం. కానీ వాస్తవానికి అతడు మోసం చేసిన సందర్భం మనకు కనబడదు. ఉదాహరణకు అన్నను చిక్కుడుకాయ కూర అడిగాడు అన్నయ్య, ఇస్తాను కానీ నీ జ్యేష్ఠత్వపు హక్కును నాకు ఇస్తే నేను ఇస్తానన్నాడు. అంటే అక్కడ హక్కును కొనుక్కోవడానికి కూర ఇచ్చాడు, హక్కును పొందుకున్నాడు. అతను ఇవ్వను అనంటే ఇతను ఏమీ చేసేది లేదు. కానీ అక్కడ అతను ఆకలితో ఉన్నాడు కనుక నాకెందుకులే ఆ జ్యేష్ఠత్వపు హక్కు అనుకుని నీకు ఇచ్చేస్తానని చెప్పి ఇష్టపడే ఇచ్చాడు. కానీ అక్కడ యాకోబు ఏం మోసం చేయలేదు, బేరం ఆడుకున్నాడు, అతను అడిగింది కావాలన్నాడు, అన్నీ ఇచ్చేశాడు, అంతే. అక్కడ మోసం కనిపించదు. రెండవది, తండ్రి అంధుడైపోయాడు, కళ్ళు సరిగా కనబడడం లేదు. ఆ సమయంలో పెద్ద కుమారుని పిలిచి అతనికి ఆహారాన్ని సిద్ధం చేయమంటే ఆహారాన్ని సిద్ధం చేయడానికి అడవికి వెళ్ళాడు. అలాగే చిన్నోడైన యాకోబు ఇంట్లో ఉన్నప్పుడు అన్నతో మాట్లాడిన మాటలన్నీ కూడా తల్లి ఆలకించి యాకోబును తల్లి సిద్ధపరిచింది. నువ్వు వెళ్ళు, మీ నాన్నతో ఇలాగ చెయ్యి, మీ నాన్నకు ఆహారం పెట్టు, అతడు నిన్ను ఆశీర్వదిస్తాడు, ఆశీర్వాదాలన్నీ నువ్వు పొందుకో అని చెప్పి తల్లి ప్రోత్సాహం చేసింది. అప్పటికీ యాకోబు అంగీకరించలేదు, కానీ తల్లి బలవంతం మీద ఆ పనిని చేశాడు. అనగా ఇక్కడ తప్పు మోపవలసి వస్తే
తల్లి మీద మోపవలసి వస్తుంటుంది. ఆ విషయంలో కూడా యాకోబు ఏమీ మోసం చేసిన సందర్భం మనకు కనబడదు. అలాగే మామను మోసం చేశాడు అని అంటారు. అక్కడ కూడా అతడు గొర్రెలు మందలు ఈనడానికి కావలసిన టెక్నాలజీ వాడుకున్నాడు తప్ప అక్కడ కూడా ఏమీ మోసం చేసిన సందర్భం మనకు కనిపించదు. అందుకే దేవుడు అతనిని గురించి మాట్లాడుతూ అతనిలో ఏ వంకర లేదు, ఏ దోషము లేదు అని చెప్పి ప్రభు అతనిని గురించి మాట్లాడుతున్నారు. నిజమే, ఇటువంటి సాక్ష్యము దేవుడు మన గురించి కూడా ఇవ్వాలని, ఇచ్చే విధంగా మనం జీవించాలని ప్రభు మనలను ఆశిస్తూ ఉన్నారు. దేవునికి మహిమ కలుగునుగాక. మూడవది, మోషే గారిని గురించి నేను మీకు జ్ఞాపకం చేస్తాను. నిర్గమకాండము 4వ అధ్యాయము 10వ వచనము మనం చదువుకున్నట్లయితే, అందుకు మోషే, ప్రభువా, ఇంతకు మునుపైనను నీవు నీ దాసునితో మాట్లాడినప్పటి నుండి అయినను నేను మాట నేర్పరని కాను, నోటి మాంద్యము నాలుక మాంద్యము గలవాడనని యెహోవాతో చెప్పగా. దేవుడు ఇశ్రాయేలీయుల పక్షాన నాయకుడిగా ఉండాలి, నా ప్రజలైన ఇశ్రాయేలీయులను ఐగుప్తు దేశములో నుండి వారిని విడిపించి కానాను దేశానికి నీవు నడిపించాలి, నిన్ను నేను ఎన్నుకుంటూ ఉన్నాను, నిన్ను నాయకునిగా నేను నియమిస్తూ ఉన్నాను అని చెప్పి దేవుడు అతనితో మాట్లాడుతూ ఉంటే అతడు ఏమంటున్నాడంటే, నేను ఆ పని చేయలేను, అది నా వల్ల కాదు, నేను మాట నేర్పరిని కాను, నోటి మాంద్యము నాలుక మాంద్యము అనగా నేను నత్తివాడను కనుక నేను ఈ పని చేయలేను, నువ్వు ఎవరినైనా దీని కొరకు నియమించుకో అన్నట్టుగా అతడు మాట్లాడాడు. అనగా మోషే తన వ్యక్తిగత జీవితం గురించి ప్రభు ముందు మాట్లాడుతూ ఉన్నాడు. మండుతున్న పొదలో దేవుడు అతనికి ప్రత్యక్షమై ఈ మాటలన్నీ మాట్లాడినప్పుడు అతని నుండి వచ్చే సమాధానం ఏంటంటే, అయ్యా నా వల్ల కాదు, నేను నత్తున్నయ్యా, నేను మాట్లాడలేను అని చెబుతూ ఉంటే దేవుడు అతనిని గురించి ఏమంటున్నాడంటే, లేఖనాన్ని గనుక మనం చదివినట్లయితే సంఖ్యాకాండము 12వ అధ్యాయము 3వ వచనము 7వ వచనము మనం చదివినట్లయితే అక్కడ మంచి మాట మనకు కనబడుతూ ఉంది. యెహోవా ఆ మాట వినెను, మోషే భూమి మీదనున్న వారందరిలో మిక్కిలి సాత్వికుడు. 7వ వచనం కూడా నేను చదువుతూ ఉన్నాను, అతడు నా ఇల్లంతటిలో నమ్మకమైన వాడు. ఆమేన్. అద్భుతమైనటువంటి సాక్ష్యము దేవుడు మోషేను గుర్చిస్తూ ఉన్నాడు. మోషే అనుకుంటున్నాడు, నేను నత్తివాణ్ణి, నా వల్ల కాదు, నేను మాట్లాడలేను అని మాట్లాడుకుంటూ ఉన్నాడు. తన స్థితిని తాను గుర్తించి దేవుని ఎదుట ఒప్పుకుంటున్నాడు. అయితే దేవుడు అతనిని చూచి ఏమంటున్నాడు తెలుసా, మోషే భూమి మీద ఉన్న వారందరిలోకెల్లా సాత్వికుడు, అంటే అన్ని విషయాలలో లోబడేటువంటి మనసు కలిగిన వాడు, దయ కలిగిన వాడు. ఇంకేమంటున్నాడో తెలుసా, అతడు నా ఇల్లంతటిలో నమ్మకమైన వాడు. అవును, దేవుడు ప్రత్యక్షపు గుడారమును కట్టు అని చెప్పి మోషేకు తెలియచేశారు. ప్రజలను అర్పణలు తీసుకురమ్మని తీసుకొచ్చినప్పుడు చాలా 13 రకాలైన అర్పణలు వారు తీసుకుని వచ్చారు. వాటిలో బంగారము, వెండి, ఇంకా చాలా విలువైనటువంటి వస్తువులు ప్రజలు అర్పణలుగా తీసుకుని వచ్చారు. మందిరమును నిర్మించిన లోపల పరిశుద్ధ స్థలములోను అతి పరిశుద్ధ స్థలములోను ఉన్నటువంటి ఉపకరణములన్నీ కూడా బంగారముతో పొదిగింపబడినటువంటి వస్తువులే ఉన్నాయి. అనగా బంగారము ఎంతో తీసుకుని వచ్చారు ప్రజలు. వీటన్నిటికీ మనం చూస్తే నమ్మకత్వం అనేది లేకపోతే మనం దోచుకుంటూ ఉంటాం. కానీ మోషే ఏది కూడా ఆశించలేదు. ప్రజలు తీసుకొచ్చినటువంటి అర్పణలన్నీ సక్రమముగా మందిర నిర్మాణం కొరకు దానిని వాడాడు. అందుకే ప్రభు అంటూ ఉన్నాడు, అతడు నా ఇల్లంతటిలో నమ్మకమైన వాడు. దేవుడు అతనికి ఏదైతే చూపించాడో, ఏదైతే చెప్పాడో చెప్పినట్లుగా అతడు మందిర నిర్మాణమును కొనసాగించారు. ఆ మందిరాన్ని పూర్తి చేశారు. ఎందుకో తెలుసా, నమ్మకమైన వాడు కనుక. అందుకే ప్రభు కూడా అతనికి సాక్ష్యం ఇస్తూ ఉన్నాడు, అతడు నా ఇల్లంతటిలో నమ్మకమైన వాడు. ఈ మాట మనను గురించి ప్రభు చెప్తే ఎంత బాగుంటుంది.
అందుకే మనం నమ్మకముగా ఉండాలి అని చెప్పి ప్రభు మనలను గురించి కూడా జ్ఞాపకం చేస్తూ ఉన్నారు. మోషేమో నేను నా వల్ల కాదంటుంటే, నీవు సాత్వికుడవు, నీవు నమ్మకమైన వాడవు అని ప్రభు అతనిని గురించి మంచి సాక్ష్యము పలికిన సందర్భం మనకు కనబడుతుంది. ఇంకొక వ్యక్తిని మీకు జ్ఞాపకం చేస్తాను. 4వ వ్యక్తి బాప్తిస్మం ఇచ్చేటువంటి యోహాను గారు మనకి ఇక్కడ కనబడుతూ ఉన్నారు. బాప్తిస్మం ఇచ్చే యోహాను ఆ తనను గురించి ఏమి చెప్పుకుంటున్నాడో ఒక మాటని మీకు నేను జ్ఞాపకం చేస్తాను. లూకా సువార్త 3వ అధ్యాయము 16వ వచనాన్ని మనం చదువుకుందాం. యోహాను, నేను నీళ్లలో మీకు బాప్తిస్మం ఇచ్చుచున్నాను, అయితే నాకంటే శక్తిమంతుడొకడు వచ్చుచున్నాడు, ఆయన చెప్పుల వారును విప్పుటకు నేను పాత్రుడను కాను. అద్భుతమైనటువంటి మాట. తన స్థితిని ప్రభు ఎదుట జ్ఞాపకం చేసుకుంటూ ఉన్నాడు. ఆయన చెప్పుల వారును విప్పుటకు కూడా నేను యోగ్యుడను కాను. ఏదైనా పని చేస్తూ ఉంటే పెద్ద నాయకులు ఉంటారు, వారి దగ్గర పనులు చేసేవారు కొద్దిమంది ఉంటారు. వారు చెప్పులు కట్ట తీసుకుని వచ్చి వారికి పెడుతూ ఉంటే వారు తొడుక్కుని వెళ్తూ ఉంటారు. ఆ పని చేయడం కొరకే వారిని ఎన్నుకుంటారు, వారిని నియమించుకుంటారు. ఆ పనులన్నీ వారితోటి చేయించుకుంటూ ఉంటారు. అయితే ఇక్కడ చెప్పులు మోయడానికి కూడా నేను యోగ్యుడను కాను, నేను పాత్రుడను కాను అని యోహాను మాట్లాడుతూ ఉన్నాడు. ఒక విషయంలో మనం జ్ఞాపకం చేసుకుంటే, యేసు ప్రభు కంటే 6 నెలల ముందు పుట్టాడు యోహాను. ఆయన దేవుని రాజ్య సువార్తను ప్రకటన చేశాడు, బాప్తిస్మం ఇచ్చారు, ఎన్నో కార్యాలు చేశారు. ప్రభు అయిన యేసుక్రీస్తునకు కూడా ఆయనే బాప్తిస్మం ఇచ్చారు. బాప్తిస్మం ఇచ్చే సందర్భంలో యేసు ప్రభు యోహాను దగ్గరికి వచ్చినప్పుడు ఆయన అంటాడు, నేను నీతో బాప్తిస్మం తీసుకోవాలి అని అంటే, ప్రభు అంటారు కదా, ఇప్పటికీ ఇలాగ జరగని అని చెప్పి యోహానుతో మాట్లాడినప్పుడు యోహాను యేసు ప్రభునకు యోర్దాను నదిలో బాప్తిస్మం ఇచ్చారు. ఆయన పెద్దవాడికి హక్కు ఉంటుంది, పెద్దవాడు ఎక్కువ పెత్తనం చేయడానికి ఆశిస్తూ ఉంటాడు. కానీ ఇక్కడ వయసులో పెద్దోడైనప్పటికీ అతను వచ్చిన పని దేని గురించి వచ్చాడో, తన వెనక వచ్చే అతను ఎటువంటి వారో అక్కడ భక్తుడు జ్ఞాపకం చేస్తూ ఏమంటున్నాడంటే, నేను మీకు నీళ్ళలో మాత్రమే బాప్తిస్మం ఇస్తూ ఉన్నాను, నాకంటే గొప్పవాడు నా వెనక వస్తూ ఉన్నాడు, ఆయన అగ్నితో పరిశుద్ధాత్మతో మీకు బాప్తిస్మం ఇచ్చును అని చెబుతూ ఏమంటున్నాడంటే, నా వెనక వచ్చే వ్యక్తి యొక్క చెప్పులు మోయడానికి, చెప్పులు వారు విప్పడానికి కూడా నేను పాత్రుడను కాను అని అతడు మాట్లాడుతూ ఉన్నాడు. అంటే తన స్థితిని ఎంతగా తగ్గించుకుంటూ ఉన్నాడో ఇక్కడ బైబిల్ గ్రంథంలో మనం చదివితే కనబడుతుంది. అయితే దేవుడు అతనిని గురించి ఏమంటున్నాడంటే, అదే లూకా సువార్త 1వ అధ్యాయము 14వ వచనాన్ని మనం చదివినట్లయితే, అతడు ప్రభు దృష్టికి గొప్పవాడు అని వ్రాయబడి ఉంది. ఇతనేమో చెప్పులు మోయడానికి కూడా నేను యోగ్యుడను కాను అని తను తగ్గించుకుంటూ ఉంటే, ప్రభు అంటూ ఉన్నాడు, నీవు దేవుని దృష్టికి, నా దృష్టికి గొప్పవాడవు అని ప్రభు మాట్లాడుతూ ఉన్నారు. అవును, మనం ఎప్పుడైతే తగ్గించుకుంటామో ప్రభు మనలను హెచ్చిస్తానని వాక్యం ద్వారా దేవుడు మనతో మాట్లాడుతున్నారు. కనుక యోహాను చాలా గొప్పవాడు. ఆయనను ప్రభు దృష్టిలో తాను తగ్గించుకొని, నేను చెప్పులు మోయడానికి కూడా యోగ్యుడను కాను అని మాట్లాడుతూ ఉంటే, దేవుడు నీవు గొప్పవాడవు, నీవు పుట్టినందుకు అనేకులు సంతోషిస్తారని చెప్పి, స్త్రీలు కనిన వారిలో యోహాను వంటి వ్యక్తి లేడు అని చెప్పి ప్రభు యోహాను గారి గురించి మాట్లాడారు. నిజమే, అంత గొప్ప వ్యక్తిగా ఈ యొక్క యోహాను జీవించినట్లు వాక్యమందు మనకు కనబడుతుంది. దేవుని బిడ్డలారా, మరి ఒక వ్యక్తిని నేను మీకు జ్ఞాపకం చేస్తాను. 5వ వ్యక్తి లూకా సువార్త 18వ అధ్యాయము 13వ వచనం మనం చదువుకుందాం. అయితే సుంకరి దూరముగా నిలబడి ఆకాశం వైపు కన్నులెత్తుటికైనను ధైర్యము చాలక రొమ్ము కొట్టుకొనుచు, దేవా, పాపినైన నన్ను కరుణింపుమని పలికెను. ఇక్కడ ప్రార్థన చేస్తూ ఉన్నాడు. ఎవరు అనంటే సుంకరి దేవాలయమునకు వెళ్ళాడు. లోపలికి వెళ్ళడానికి భయమేసింది, బయట ఉన్నాడు.
ఆకాశం పైకి చేతులు ఎత్తుదామని అనుకుంటే ఎత్తడం కూడా అతనికి ధైర్యం సరిపోలేదు. వెంటనే అతడు బయట మోకరించి ప్రార్థన చేస్తున్నాడు. ఏమని ప్రార్థన చేస్తున్నాడంటే, దేవా పాపిని అని మాట్లాడుతూ ఉన్నాడు. దేవుని దృష్టిలో తను తాను తగ్గించుకొని పాపిని అని మాట్లాడుతుంటే ప్రభు అతనిని చూచి ఏమన్నాడో తెలుసండి. వాక్యాన్ని మనం చదివినట్లయితే 14వ వచనంలో, అతని కంటే ఇతడు నీతిమంతుడిగా తీర్చబడి తన ఇంటికి వెళ్ళనని మీతో చెప్పుచున్నాను. అవును, సుంకరి నేను పాపిని అని ప్రభు దగ్గర ఒప్పుకుంటే ప్రభు అంటున్నాడు కదా, నీవు పాపివి కావు, నీతిమంతుడవు అని చెప్పి ప్రభు అతనిని గురించి మాట్లాడుతున్నాడు. ఎందుకు అనంటే మనం ఉన్న స్థితిని ప్రభు దగ్గర యథార్థంగా ఒప్పుకోవాలి. అవును, సుంకరి అదే ఒప్పుకున్నాడు. దేవునితో మాట్లాడాలన్న భయమే, ఆకాశం తట్టు అంటే దేవుడుండే వైపు చేతులెత్తుదామన్న ధైర్యం సరిపోలేదు. అందుకే తన స్థితిని గుర్తెరిగాడు కనుక దేవుడు అతనిని చూచి నీవు నీతిమంతుడువు అని చెప్పి నీతిమంతునిగా తీర్చి అతడు తన ఇంటికి సంతోషంగా వెళ్ళాడు అని వాక్యం మనకు జ్ఞాపకం చేయబడుతుంది. కనుక దేవుని బిడ్డలారా, ఈ 5గురుని గురించి నేను మీకు జ్ఞాపకం చేస్తాను. ఈ 5గురు వారి వారి స్థితిని గుర్తెరిగి ప్రభు దగ్గర ఒప్పుకొని తమ స్థితి ఏమిటో వారు గుర్తెరిగారు. దేవుడు వారిని గురించి గొప్పగా మాట్లాడారు. ఇంకా చాలామంది వ్యక్తులు ఉన్నారు, కానీ కొద్ది మందిని గురించి నేను మీకు జ్ఞాపకం చేస్తాను. అయితే మరికొంతమంది ఒక 2 వ్యక్తులను మీకు నేను జ్ఞాపకం చేస్తాను. అదే లూకా సువార్త 18వ అధ్యాయంలో 11వ వచనం కానుంచి మనం చదివితే ఇంకొక వ్యక్తి కనబడుతున్నాడు. ఇతడు పరిసయ్యుడు. ఇతడు కూడా ప్రార్థన చేయడానికి దేవాలయానికి వెళ్ళాడు. పరిసయ్యుడు నిలబడి, దేవా నేను చోరులను, అన్యాయస్తులను, వ్యభిచారులునైనా ఇతర మనుషుల వలెనైనను ఈ సుంకరి వలనైనను ఉండనందుకు నీకు కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాను. వారమునకు 2 మారులు ఉపవాసము చేయుచు నా సంపాదన అంతటిలో 10వ వంతు చెల్లించుచున్నానని తనలో తాను ప్రార్థించుచుండెను. ఆమేన్. ఇక్కడ పరిసయ్యుడు కూడా ప్రార్థన చేస్తూ ఉన్నాడు. ఏమని అనంటే, నేను చోరుల్లాగా, అన్యాయస్తుల్లాగా, వ్యభిచారులాగా, ఈ సుంకరిలాగా కూడా నేను లేను. వారానికి 2 మార్లు ఉపవాసం చేస్తూ ఉన్నాను. నా సంపాదన అంతటిలో 10వ భాగము 10వ వంతు నేను నీకు ఇస్తూ ఉన్నాను అని చెప్పి దేవుని ఎదుట తన స్థితిని గొప్పగా చెప్పుకుంటూ ఉన్నాడు. అతను ఉన్న స్థితి ఏ స్థితిలో ఉన్నాడు అనంటే, పరిసయ్యులను గూర్చి మనం చదివినట్లయితే మత్తయి సువార్త 23వ అధ్యాయంలో శాస్త్రులు పరిసయ్యులను గూర్చి అయ్యో అనే మాట 7 సార్లు కనబడుతుంది. ఎందుకంటే వారు వేషధారులాగా జీవించారు, వేషధారులాగా ఉన్నారు. అందుకే మీరు అందులైన మార్గదర్శకులు అని ప్రభు అక్కడ వారిని గురించి మాట్లాడారు. అయ్యో శాస్త్రులారా, పరిసయ్యులారా, మీరు పల్లెమును వెలుపడుతూ ఉంటారు, లోపడంతా చెడ్డదాంతో ఉంటుంది. అలాగే మీరు సున్నం కొట్టినటువంటి సమాధులు లాంటి వారు, పైకి శృంగారంగా దాన్ని అలంకరిస్తారు, కానీ లోపడంతా కూడా ఎముకలకు ఆ కుళ్ళుతో ఉంటుంది. అటువంటి వారని చెప్పి శాస్త్రులు పరిసయ్యులను గురించి ప్రభు మాట్లాడిన సందర్భం మనకు కనబడుతుంది. ఈ పరిసయ్యుడు దేవుని దగ్గరకు వచ్చి, మందిరానికి వచ్చి ఏమంటున్నాడంటే, నేను అలాగున్నాను, ఇలాగున్నాను, వ్యభిచారం లేదు, దొంగతనం లేదు, మన ఈ సుంకర్లాగా కూడా లేదు అని చెప్పి ప్రక్కనున్న వ్యక్తిని కంటే తనను తాను హెచ్చించుకుంటూ ఇంకేమన్నాడంటే, 2 రోజులు ఉపవాసం ఉంటూ ఉన్నాను, 10వ భాగం అంతే కూడా నేను నీకు ఇస్తూ ఉన్నాను అని చెప్పి అతడు తన్ను తాను హెచ్చించుకుంటూ ఉన్న సందర్భం మనకు కనబడుతుంది. అందుకే అతని ప్రార్థనకు జవాబు లేదు, అతడు చేసిన ప్రార్థనకు సమాధానము లేదు. ఈనాటి కాలంలో చాలామంది ప్రార్థన చేస్తూ ఉంటే మన స్థితి ఏమిటో గుర్తెరిగి మనం ప్రార్థన చేస్తే మన ప్రార్థనకు జవాబు వస్తుంటుంది. మన స్థితిని మర్చిపోయి మనం ఏదో గొప్పవారం అన్నట్టుగా మనము దేవుని ఎదుట చెప్పినంత మాత్రాన మనం గొప్పవారము కాలేము. అందుకే మన ప్రార్థనలకు జవాబు రావడం లేదు. ఇక్కడ పరిసయ్యుడు ఇంచుమించు చాలాసేపు ప్రార్థన చేశాడు, కానీ జవాబు లేదు.
దేవుని బిడ్డలారా, ఒకసారి ఆలోచన చేయండి. అలాంటి ప్రార్థన మనం చేయొద్దు, అటువంటి విధంగా మనం ఉండొద్దు. జవాబు లేని ప్రార్థన, జవాబు లేని భక్తి, జవాబు లేని క్రైస్తవ్యం మనం ఉన్నా ఒకటే, లేకపోయినా ఒకటే. అటువంటి స్థితిని మనం విడిచిపెట్టాలి. ఇంకొకటి మీకు నేను జ్ఞాపకం చేస్తాను. 7వది, ప్రకటన గ్రంథము 3వ అధ్యాయము 17వ వచనాన్ని నేను మీకు జ్ఞాపకం చేస్తాను. ఇక్కడ ఒక సంఘము మనకు కనబడుతుంది. యోహాను భక్తుడు, శిష్యుడైనటువంటి యోహాను భక్తుడు 7 సంఘాలకు ఉత్తరాలు వ్రాస్తూ, అందులో ఒక సంఘము లవోదికయ సంఘము. ఈ సంఘమునకు ఉత్తరం రాస్తూ ఉన్నాడు. ఆ సంఘస్థులు తమ్మును తాము గురించి ఏమనుకుంటున్నారో ఇక్కడ స్పష్టంగా వ్రాయబడి ఉంది. వారు ఏమనుకుంటున్నారంటే 17వ వచనంలో 4వ లైను మనం చదివినట్లయితే, నేను ధనవంతుడను, ధనవృద్ధి చేసి ఉన్నాను, నాకేమీ కొదవలేదు అని చెప్పుకుంటూ ఉన్నారు. ఈ లవోదికయ సంఘస్థులు నేను ధనవంతుడను, నేను ధన సమృద్ధి కలిగిన వాడను, నాకు కొదువేమీ లేదు, మేము మంచిగా ఉన్నాము, మేము మంచి నడవడిక నడుస్తూ ఉన్నాము, మా సంఘం చాలా బాగుంది అని చెప్పి మాట్లాడుతూ ఉంటే, ఆ సంఘస్థులను గూర్చి ప్రభు మాట్లాడినటువంటి మాట ఏమిటంటే, ఈ 17వ వచనములోనే వ్రాయబడి ఉంది, నీవు దౌర్భాగ్యుడవు, దిక్కుమాలిన వాడవు, దరిద్రుడవు, గ్రుడ్డివాడవును, దిగంబరుడవు నై యున్నావని ఎరుగక. ప్రభు ఆ సంఘాన్ని గురించి ఏమంటున్నాడంటే, దౌర్భాగ్యుడవు, దిక్కుమాలిన వాడవు, దరిద్రుడవు, గ్రుడ్డివాడవు, దిగంబరుడవు. అంటే ఆ సంఘమును గూర్చి, సంఘస్థులను గూర్చి ప్రభు మాట్లాడే మాట చాలా భయంకరంగా ఉంది. అందుకే పై వచనంలో ఆ సంఘమును గూర్చి ప్రభు మాట్లాడిన మాట ఏమిటంటే, నువ్వు చల్లగానైనా లేవు, వెచ్చగానైనా లేవు, నులివెచ్చని స్థితిలో ఉన్నావు. అంటే అవసరానికి దేవుణ్ణి వాడుకుంటున్నాం, అవసరానికి లోకమును వాడుకుంటున్నాం, మిళితమైపోయి ఉంటూ ఉన్నాం. ఈనాటి కాలంలో మిళితమైన క్రైస్తవుల సంఖ్య ఎక్కువగా మనకు కనబడుతుంది. అటు చల్లగా అంటే లోకములోనూ ఉండరు, ఇటు వేడిగా దేవునిలోనూ ఉండరు. కాసేపు దేవుడు కావాలి, లోకము కావాలి, ఇదే నిలువెచ్చని స్థితి. అందుకే ప్రభు ఇటువంటి వారిని చూచి, నేను నా నోటు నుండి ఉమ్మి వేస్తాను అని ప్రభు మాట్లాడుతూ ఉన్నారు. ఎంత భయంకరమైన స్థితి! వీరి స్థితి గుర్తిరగటం లేదు. నేను ధనవంతుడను, ధన సమృద్ధి కలిగిన వాడను, నాకేం కొదువు లేదనుకుంటున్నారు. కానీ ప్రభు ఏమంటున్నారంటే, దౌర్భాగ్యుడవు, దిక్కుమాలిన వాడవు, గ్రుడ్డివాడవు, దిగంబరుడవు అని ప్రభు మాట్లాడుతూ ఉన్నారు. ఈ మాటలు ఆ సంఘం గురించి చెప్పడం చాలా బాధాకరం. ఒకవేళ ఇవే మాటలు ప్రభు మనలను గూర్చి కూడా చెప్పొచ్చు. మన స్థితి ఏ విధంగా ఉందో నేటి కాలంలో ఇక్కడ నేను 2 రకాలైనటువంటి వ్యక్తులను మీకు చూపించాను. నేను ఒకలేమో తన స్థితిని గుర్తెరిగి ఉన్నదానిని ప్రభు దగ్గర ఒప్పుకుంటే వారిని గురించి ప్రభు గొప్పగా మాట్లాడారు. ఇక్కడ పరిసయుడు అలాగే లవోదికయ సంఘమును గురించి మనం చూస్తే మనకు కనబడుతుంది, వారున్న స్థితి కంటే తమ్మును తాము హెచ్చించుకుంటూ జీవిస్తూ ఉన్నారు. అందుకే వారిని చూచి ప్రభు అంటూ ఉన్నాడు, నువ్వు ఈ స్థితిలో ఉన్నావు, నువ్వు గుర్తెరగడం లేదు, నేను ధనవంతుడను, బాగానే ఉన్నాను అని అనుకుంటున్నావు, కానీ నీ పరిస్థితి ఇది అని ప్రభు వారిని గురించి జ్ఞాపకం చేస్తారు. ఈ వాక్యం ద్వారా దేవుడు మనతో మాట్లాడే సత్యం ఏంటంటే, ఈరోజు మనం ఏ విధంగా ఉన్నాము. మోషేను గురించి చెప్పినట్లు, అబ్రహాము గారిని గురించి చెప్పినట్లు, యోహాను గారిని గురించి చెప్పినట్లు, ఇంతవరకు నేను చెప్పిన వారందరిని గురించి చెప్పినట్లు దేవుడు మనల్ని గురించి సాక్ష్యం ఇస్తూ ఉన్నారా అని అంటే, సాక్ష్యం ఇచ్చినట్లయితే నిజంగా మనము దేవుని దృష్టిలో ధన్యులమవుతాం. లేదు, మనం ఉన్న స్థితి తక్కువే అయినప్పటికీ మనం హెచ్చించుకుంటూ పోతూ ఉంటే, నేను మంచి ప్రార్థనాపరుడను, నేను మంచి భక్తిపరుడను, నేను గొప్పవాడును అని చెప్పి ఇంక నిన్నుకు నీవు అనుకుంటూ వెళ్ళిపోతే, ఒకరోజు ఈ లవోదికయ సంఘము సిగ్గుపడినట్లుగా నేను సిగ్గుపడవలసిన పరిస్థితి వస్తుంది.
అలా కాకుండా మనం ఉన్న స్థితి, ఒకవేళ నువ్వు ప్రార్థనలో తగ్గిపోతే, అయ్యా నేను ప్రార్థనలో తగ్గిపోతున్నాను నాయనా, నన్ను బలపరచు, నీ సన్నిధికి రావడంలో నేను వెనకబడుతున్నాను, నన్ను నడిపించు అని చెప్పి ప్రభు దృష్టిలో ఒప్పుకొని ప్రార్థన చేస్తే నిన్ను బలపరచడానికి ఆయన సిద్ధంగా ఉన్నాడు. కానీ మనం ఏం చేస్తామంటే, నేను అలాగ లేను అన్నట్టుగా నీకు నువ్వే సమర్థించుకుంటూ ముందుకు సాగిపోతూ ఉంటావు. ఒకవేళ ప్రజల దృష్టిలో గొప్పవాడవు కావచ్చు, దైవ సేవకుని దృష్టిలో అబ్బో మంచి విశ్వాసండి, బలమైన విశ్వాసండి, నిన్ను గురించి దైవ సేవకుడు సాక్ష్యం ఇవ్వచ్చు. కానీ దేవుని దృష్టిలో సరి అయిన సాక్ష్యము లేకపోతే దేవుడు మనకు ఏ విధమైనటువంటి సహాయము చేయడు. రేపు దేవుని రాజ్యములో మనం పాలు పొందలేకపోతాం. అటువంటి స్థితి నుండి మనలను మనం తగ్గించుకొని ప్రభు దృష్టికి యోగ్యులముగా మనం జీవించుదాం. అటు యోగ్యత దేవుడి వాక్యము విన్న మనందరికీ దయచేయునుగాక. ఆమెన్. ప్రార్థన చేసుకుందాం. మహోన్నతుడా, జీవము కలిగిన మా తండ్రి, మీ పరిశుద్ధ నామమునకు స్తుతులు స్తోత్రాలు ప్రభువా. ఇంతవరకు మీ వాక్యమును ధ్యానం చేయడానికి మీరు ఇచ్చిన కృపకై మీకు వందనాలు. అలాగే మా పితరులు అబ్రహాము గారు, అలాగే యాకోబు, మోషే, బాప్తిస్మం ఇచ్చేటువంటి యోహాను గారు, సుంకరి, వీరందరిని గురించి మీరు మంచి సాక్ష్యము పలికారు. అట్టి విధంగా మేము కూడా మంచి సాక్ష్యము కలిగిన వారుగా మీ చేత మేము యోగ్యులము అనిపించుకునే విధంగా మా నడవడికను మేము సిద్ధపరచుకునే భాగ్యమును దయచేయండి ప్రభువా. మా ఉన్న స్థితిని బట్టి, మాకున్న గొప్పతనాన్ని బట్టి మేము గర్వించుకుంటున్నట్లు, మేము మీ యొక్క సన్నిధిలో ఏ విధంగా ఉన్నామో మేము గుర్తెరిగి నాయనా మా స్థితిలో మేము ముందుకు సాగే భాగ్యమును మాకు నేర్పించండి ప్రభువా. మమ్మలను గురించి బలా నమ్మకమైన మంచి దాసుడా అని చెప్పే విధంగా నాయనా మమ్మలను సిద్ధపరచమని ఈ వాక్యము ద్వారా సమస్త మహిమ ఘనత మీకే కలుగునుగాక అని ప్రార్థన చేస్తూ యేసుక్రీస్తు నామమున వేడుకొనుచున్నాము తండ్రి. ఆమెన్.